হ্যালো ফ্রেন্ডস, গুড মর্নিং, ওয়েলকাম টু আওয়ার ব্লগ। তো বন্ধুরা, আজকে তো রামনবমী, শ্রীরামনবমী। তাই দেখো আমার বর সকাল সকাল আজকে স্নান টান করে পুজো করতে বসে পড়েছে। দেখো তোমরা। পঞ্চভক্তরায় ওম অঞ্জনীয় বিদ্মহে পঞ্চভক্তরায় ধীমহি তন্নো হনুমাতে প্রচোদয়াৎ। ওম অঞ্জনীয় বিদ্মহে পঞ্চভক্তরায় ধীমহি তন্নো হনুমাতে প্রচোদয়াৎ। मंगल मूर्ति राम दुलारे, आन पड़ा अब तेरे द्वारे। हे बजरंग बली हनुमान, हे महावीर करो कल्याण, हे महावीर करो कल्याण। वासुदेवाय नमः। श्री भगवते वासुदेवाय नमः। ओम श्री भगवते वासुदेवाय नमः। विद्महे पंचभक्तराय धीमहि तन्नो हनुमाते प्रचोदयात्। ओम अंजनीय विद्महे पंचभक्तराय धीमहि तन्नो हनुमाते प्रचोदयात्। শ্রী গুরুচরণ সরোজ নিজ মন মুকুর সুধারি বরণ রঘুবর বিমল যশু যুদায়ক ফলচারী। বুদ্ধিহীন তনু জানিক সুমির পবন কুমার বল বুদ্ধি বিদ্যা দেহু মহি হরহু কলেশ বিকার। জয় হনুমান জ্ঞান গুণ সাগর, জয় কপিসতি হুলোক উজাগর। রামদূত তুলিত বলধাম, আঞ্জনী পুত্র পবন সুত নামা। মহাবীর বিক্রম বজরঙ্গী, কুমতি নিবার সুমতিকে সঙ্গী। কাঞ্চন বরণ বিরাজ সুবেশা, কানন কুণ্ডল কুঞ্চিত কেশা। হাত বজ্রই ধ্বজা বিরাজই, কাঁধে মুজ জনবু সাজে। শঙ্কর সুবন কেশরী নন্দন, তেজ প্রতাপ মহাজগবন্দন। বিদ্যাবান গুণী অতি চাতুর, রাম কাজ করিবে কো আতুর। প্রভু চরিত্র শুনিবে গো রসিয়া, রাম লক্ষ্মণ সীতা মন বসিয়া। সূক্ষ্ম রূপ ধরি সিয়াই দিখাবা, বিকট রূপ ধরি লঙ্কা জরাবা। ভীম রূপ ধরি অসুর সংহারে, রামচন্দ্র কে কাজ সবারে। লাজ সঞ্জীবন লক্ষণ জিয়ায়, শ্রী রঘুবীর হর শির লাই। রঘুপতি কিনি বহুত বড়াই, তুম প্রিয় ভরত সই ভাই। সহস বদন तुम्हारी যশ গাওই, অপশ্য কই শ্রীপতি কণ্ঠ লাগাবই। সনকাদি ব্রহ্মাদি মুনিষা, নারদ সারদ সহিত ঈশা। ইয়ম কুবের দিকপাল জহাঙ্ক, কবি কবিত সখী কহাঙ্ক। তুমি উপকার সুগ্রীবই কিনা, রাম লীলায় রাজপতিনা। तुम्हारे मंत्र विभीषण माना। लंकेश्वर भय सब जग जाना, जुग सहस्त्र जोजन पर बानुल्य तहि मधुर पर जान। प्रभु मुद्रिका मिली मुख माझी, हृदय लंगी अचर झनाई। दुर्गम काज जगत के दिव्य सुगम अनुग्रह तुम्हारे तेते। राम दुबारे तुम रखबारे, हो तुम आपका बिनु पैसारे। सब सुख लहई तुम्हारी शरणा, तुम रखो को काहू को डरना। आपन तेज हमारे आपै, तेनहु लोक हाँकते काँपै। भूत पिचास निकट नहीं आवै, महावीर जब नाम सुनावै। नासे रोग हरै सब पीरा, जपत निरंतर हनुमत बीरा। संकट ते हनुमान छुड़ाई, मन क्रम वचन झंझुलावै। सब परम तपस्वी राजा, तिनके काज सफल तुम साजा। शंकर पवन तनय संकट हरण, मंगल मूर्ति रूप। राम लक्ष्मण सीता सहित हृदय बसौ। सुरभूप सियावर रामचंद्र की जय, बल भाई सब संतन की जय। इति हनुमान चालीसा। ओं श्री हनुमते नमो, अंजनी सुताय नमो। ओं वायुपुत्राय नमो, महाबलाय नमो। ओं रामेष्ठाय नमो, फाल्गुनाय नमो। पिंगासाय नमो, अमित विक्रमाय नमो। दधि विक्रमणाय नमो, सीता शोक विनाशाय नमो। लक्षणाय प्राणदात्रे नमो, दश विवत्साय दर्पाय नमो। जय बजरंगबली, जय श्री राम, जय
मंगल मूर्ति राम दुलारे आन पड़ा अब तेरे द्वारे हे बजरंग बली हनुमान हे महावीर करो कल्याण हे महावीर करो আজকে পুজোটা করলো। তো এইভাবে আমাদের সাথে থাক। ভিডিওটা লাইক কমেন্ট আর শেয়ার করে দিও। আর আজকের মতো এইটুকুই, পরের ব্লগে দেখা হবে। টাটা।